馬會一哩錦標。好嚟一起步嘅時候啊，咁啊前面快閘嘅馬呢，外邊有合火奔馳啊，搶上去咯喎，擠嚟咗大概個零身位到啦。出閘唔係好快，63和平波走翻上嚟第2位啊，第3位外邊鴻運帝王啦，埋邊呢就智取神區啊，捉完跟住個第4紅衫嗰匹啊，響出邊仲有手機標霸，守住內欄第7係安宇啊，出邊白衫啊光年魅力啦，後邊嗰5匹馬啦，越進歡欣咁啊粉紅衫就禪聖輝煌啊，尾三內欄係標之銀河啊，後邊2匹馬分別係陽光勇士同埋永遠美麗嚟嘅，開始轉香港體育學院彎咁滯嘅時候啊，前面一對放啊，埋邊呢就和平波啊走咗上嚟啦，響出邊呢仲有呢隻合火奔馳啊，守住第3位埋邊啊智取神區，紅衫第4係竹園啊，再後邊嘅第5位出邊有手機標霸，中間鴻運帝王埋邊第7紅衫係安宇啊，後多層啊嘛光年魅力啦，越進歡欣啦，尾4內欄啊標之銀河啊，尾3外邊粉紅眼罩啊禪聖輝煌啊，尾二橙衫陽光勇士依然響後邊呢係永遠美麗嚟嘅。好啦，轉彎入直路嘅時候啦，和平波佔先少少，中間係合火奔馳啊，中檔位置呢慢慢已經上緊嚟啦，就係竹園啊，再大外到嗰邊仲有光年魅力啦，馬林中間呢仲有手機標霸，轉內欄上嚟係標之銀河啊，最後200米到竹園就已經係透出咗圓欄打上嚟噶嘛，有標之銀河外邊追，有越進歡欣，大外檔仲有一隻陽光勇士，最後100米到標之銀河向埋邊傳咗上嚟，咁啊都好有機會贏出呢場賽事。外邊追有越進歡欣，大外檔係陽光勇士啊。結果今場賽事標之銀河咁啊，當然啦，換咗個配備，又轉換咗個騎師，咁啊上季喺呢一場馬會一哩錦標，咁啊結果係第3啦。相隔1季再嚟過，結果轉配備成功，率先衝線。好啦，換人。換眼罩，麥道朗、標之銀河都好耐冇贏啦，贏出今屆2級賽馬會一哩錦標，跑第2啦，大外檔。陽光勇士係咪機會大過越進歡欣呢？要影相。噏落去好似係陽光勇士啊，噏到個第2啊，不過要影相。標之銀河喺裡面傳上嚟啊，話晒上季成日都輸俾遨遊氣泡，級數都夠晒嘅。佢內欄 check 過一下嘅，但係 check 完之後麥道朗好快 pick up 翻上嚟嘅。真係換一換手有啲唔同㗎呢啲馬。呢場嘅步速又夠快啦。跑第1名呢，2號標之銀河，2、3名好近要影相，第4名就7號嘅竹園啦，1分32秒88。2號、8號、5號、7號暫定名次。睇重播先。私人財富馬會一哩錦標。好嚟一起步嘅時候啊，咁啊前面快閘嘅馬呢，外邊有合火奔馳啊，搶上去咯喎，擠嚟咗大概個零身位到啦。出閘唔係好快，63和平波走翻上嚟第2位啊，第3位外邊鴻運帝王啦，埋邊呢就智取神區啊。捉完跟住個第4紅衫嗰匹啊，響出邊仲有手機標霸，守住內欄第7係安宇啊，出邊白衫啊光年魅力啦，後邊嗰5匹馬啦，越進歡欣咁啊粉紅衫就禪聖輝煌啊，尾三內欄係標之銀河啊，後邊2匹馬分別係陽光勇士同埋永遠美麗嚟嘅，開始轉香港體育學院彎咁滯嘅時候啊，前面一對放啊，埋邊呢就和平波啊走咗上嚟啦，響出邊呢仲有呢隻合火奔馳啊，守住第3位埋邊啊智取神區，紅衫第4係竹園啊，再後邊嘅第5位出邊有手機標霸，中間鴻運帝王埋邊第7紅衫係安宇啊，後多層啊嘛光年魅力啦，越進歡欣啦，尾4內欄啊標之銀河啊，尾3外邊粉紅眼罩啊禪聖輝煌啊，尾二橙衫陽光勇士依然響後邊呢係永遠美麗嚟嘅。好啦，轉彎入直路嘅時候啦，和平波佔先少少，中間係合火奔馳啊，中檔位置呢慢慢已經上緊嚟啦，就係竹園啊，再大外到嗰邊仲有光年魅力啦，馬林中間呢仲有手機標霸，傳內欄上嚟係標之銀河啊，最後200米到竹園就已經係透出咗圓欄打上嚟噶嘛，有標之銀河外邊追，有越進歡欣，大外檔仲有一隻陽光勇士，最後100米到標之銀河向埋邊傳咗上嚟，咁啊都好有機會贏出呢場賽事，外邊追有。好啦，翻到嚟睇下第2名張相啦，見到陽光勇士啊，噏到落去啦。哇！越進歡欣真係搏極都仲有。預計派彩跑第1名呢，2號嘅標之銀河啊，獨贏63個半，位置15個半。跑第2名係8號嘅陽光勇士，位置46蚊。跑第3名5號越進歡欣，位置22個半。跑第4名係7號嘅竹園啦。連贏位2搭8派700個半。
二重彩2號8號順序派1174蚊，3重彩2號8號5號順序派5981蚊，單貼係1001蚊。位置 Q 2搭8派145個半，2搭5派61蚊啦，5搭8派225個半。1分32秒88啊！快過標準時間1秒左右啦。上季啊塞咗啦，咁啊輸咗俾直線力山，呢一場贏馬姿態就好具說服力嘅。標誌銀河亦都及時轉順啦，麥道朗嘅手風啊，今日咁同埋都真係要揾啲嘢變下咯，要試下個眼罩，又兼且唔同人去跑。其實佢都成日變㗎啦，上季係變個面箍啦，跟住加綁嚟啦，跟住係除翻個面箍啦，咁咪跟住加眼罩。我諗即係睇個機遇啦，轉到咁啱今次又即係塞完揾到個位啦。其實佢 check 咗嘅，因為佢真係成日塞㗎，好關鍵呢樣嘢。呢個耳朵未必幫到佢。佢個跑法被動啊嘛，所以你喺後面要揾位要等啊。但係佢唔慳住嚟贏咧，其實外邊一隊都衝得好勁嘅喎。係。咁捉拳又點咧？呢個位守住個第4，冇乜錯咯。入到直路按住。但係點解臨尾會撇出嚟？佢又冇乜呢個情況。Thank you, Jenny. Yes, indeed. James McDonald about to head and weigh in. So just a couple of questions, James. Very well done. And a horse that probably needed that. And good to see him bounce back to some of his best form. Yeah, for sure. He did really well. He got a bit of a check at the 800 and he regathered himself and come with a good surge. So nice confidence-boosting sort of win heading into December. And we'll see how we go. And what about for you? You probably don't need it, but Romantic Warrior? Yeah, we're looking forward to it. 咁啊，好簡單啦，都係即係800米嗰度 check 咗，但係末段都仲有好有信心啊！咁陣間就跑羅曼勇士。4連環預計派彩2號、5號、7號、8號派324蚊。4重彩預計派彩啦，2號、8號、5號、7號順序派13355蚊。扭扭尾啊！4重彩就好分好多，有多寶啊！係你都揀到晒啦嗰啲，所以好分啊，扭尾啲。終於合夥奔馳都係冇啊！終於盡歡贏翻佢啦，都係好忠心準成，好快咗前邊啊！頭兩段都46秒內，45秒幾，頭800，好誇張。所以3場二級賽呢場應該會係比較正常啲嘅步速。所以上次合夥奔馳咧，其實咁快都唔斷啊，咁可能嗰日都幾禮拜前啊。陣間馬會杯睇下邊隻馬走啦。一對馬王其實都唔中意自己大㗎。嘉盈全城以往就走開，但係咁耐都冇跑，試就又唔係好快。冇嘅，可能有啲馬中段變走啦。捉完即係陣間睇下個巡邏影片咧，佢末段有少少外閃，係咪冇力咧嗰度？係咯，可能真係冇力開始撇。因為呢樣唔係常見嘅情況啊嘛。佢又跟咗個都好快嘅步速呢場，又唔係話特別輕磅啦今日。不過都就係提過啦，佢未去到即係馬王級嗰個水準，佢賣到1.3啊、1.4就偏熱嘅。咦，咁啊嚟緊12月嗰場日理好混亂㗎，啊、你日本啲馬都再侵埋啲外國馬嚟，虎視眈眈啊！頭先啲遠觀天象都好輕鬆啊！咁啊睇下到時啊點啦。麥道朗咪今日都起碼啊！唔知啊嘛，啱啱就話嚟緊羅馬勇士啊，希望啊繼續贏。彭之，我哋準備睇呢個頒獎啦。各位來賓，中銀香港私人財富馬會一哩錦標頒獎儀式現在開始。Ladies and gentlemen, the VOCHK Private Wealth Jockey Club Mile Trophy Presentation Ceremony will now commence.
各位馬迷大家好，中銀香港私人財富馬會一哩錦標嘅得主咧已經誕生啦，就係由標誌銀河係勝出嘅。Congratulations to Galaxy Patch for taking the BOCHK Private Wealth Jockey Club Mile 2025。喺先嘅時候咧，我哋有請香港賽馬會董事陳智思先生，就係將中銀香港私人財富馬會一哩錦標嘅獎杯同埋小型獎杯咧頒發俾勝出頭馬標誌銀河嘅馬主楊建文先生㗎。The Honourable Bernard Chanwood Chan, a steward of the club, is now presenting a trophy and also a miniature to Mr. Yang Kim Man, the owner of Galaxy Patch. And now Mrs. Yang is receiving the miniature. Congratulations! 我哋繼續有請陳先生咧，就係將小型嘅獎杯頒發俾勝出嘅練馬師伍鵬志。And now the Honourable Bernard Chan is presenting the miniature to the winning trainer Pierre Congratulations！ 繼續陳先生咧就會將小型嘅獎杯頒發俾勝出馬匹嘅騎師麥道朗。And now the Honourable Bernard Chan also present the miniature to winning jockey James McDonald. Thank you。好啦，跟住落嚟我哋有請中國銀行香港有限公司副總裁陳文先生，就係將紀念杯係致送俾馬主楊建文先生嘅代表，由黃先生接受嘅。And now Mr. Stephen Chan, Deputy Chief Executive of Bank of China Hong Kong Limited, is now presenting a commemorative trophy to the winning owner's representative, Mr. Wong。唔該晒。跟住我哋有請中國銀行香港有限公司個人金融及財富管理部嘅總經理盧慧敏女士呢，就將銀碟頒發俾勝出嘅練馬師伍鵬志嘅。And now Miss Mary Low, General Manager of Personal Banking and Wealth Management Department, Bank of China Hong Kong Limited, is presenting the silver dish to winning trainer Pierre Thank you, Miss Low。好啦，最後我哋有請呢，就係中銀信用卡國際有限公司嘅總經理何偉文先生，將銀碟係頒發俾我哋嘅勝出騎師麥道朗嘅。Last but not least，Mr. Dick Ho, General Manager of BOC Credit Card International Limited, has just presented the silver dish to winning jockey James McDonald. And now James McDonald is presenting the beautiful bouquet to Miss Mary Low. 當然咧，啱啱係將花束送俾盧慧敏女士啦，又係嚟到影大合照嘅時間咯。And time for the group photo, everyone. Can you look at all the media friends in the front？ 望望正前方啦。And also slightly to your right hand side， 望望我哋嘅右手邊嘅相機 ，and to the left hand side 又望下左手邊嘅相機啦。Thank you very much。中銀香港私人財富馬會一哩錦標嘅頒獎儀式咧，亦都已經圓滿結束㗎啦。大家一陣記得要留意咧，就係第8場嚇中銀香港馬會杯。This is the end of the trophy presentation and see you all later at Race 8, the BOCHK Jockey Club Cup。祝大家好運！好啦，睇翻馬會一哩錦標嘅直鏡，4檔捉完咁啊出閘都快啊，冇問題嘅。前面一對再快啲，分別係和平波啦、大愛檔咧，陣間埋嚟都仲有隻合夥奔馳嘅。再出邊位置手機標8、鴻運帝王都唔係好落後啦，入邊仲有隻智取神駒，再後邊就安裕啦，拍住越盡歡欣，出邊嘅光年魅力比較後啲嘅馬，咁啊見到都少少搶口嘅，杜婉欣嗰隻陽光勇士、禪聖輝煌、永遠美麗嘅殿後啦，留意下嗰隻贏嗰隻啊，標誌銀河陣間 check 一下嘅。前面其實捉完早段流起上嚟嘅，都有少少辛苦嘅喺度流啊。睇下咪而家呢個階段會點樣咧？係咪要再拖後少少，流得靚啲，會衝得勁啲咧？呢度跟咗快步速翻嚟唔多，好啦，睇下標誌銀河啦。而家就喺越盡歡欣裏邊，前面係安裕啦，安裕呢度啊，蹬咗一蹬，呢度都冇咗半個馬位。係咪盡歡欣嗰度埋邊有啲逼咧，定係自己轉彎有啲唔順咧？咁啱可能又前面又帶唔到上去，又有啲逼夾咁啊跟翻上嚟啦呢度啊，咁啊入咗直路㗎，今次攞位順利啦，因為好多馬掟咗出去衝啊，裏邊唔算好逼啫。直路啊，睇下捉完嗰度係咪真係跟急咗而冇力嘅外閃喎？
因為佢呢輪輕磅咧就可以跟好前贏啦，係咪？即係跑下跑下都係會唔會試下留後啫？係，因為打比嘅時候留後係21秒39噶嘛。係啊，好勁啊！咁愛松德。嗱呢個騎內有少少閃出去，佢又冇刻意去修正佢嘅，不過出邊啊，杜遠欣啊，大鬥啊，巴道啦。再出邊啊，禪聖輝煌都追翻啲，今次好翻啲啦，有翻啲走勢。我中遠理論上都冇乜錯跑法，睇下啦，之後嗰個跑法會係點啦。位置 Q 係2搭8派145個半，2搭5派61蚊啦，5搭8派225個半。二重彩2號8號順序派1174蚊。4連環2號5號7號8號派324蚊。4重彩2號8號5號7號順序派13355蚊。孖寶頭關1尾關2正獎派75蚊啦，頭關1尾關8安慰獎派47蚊。第二場分段時間啦，頭段23秒93，第二段22秒02，第三段23秒3啦，末段23秒63，完成時間1分32秒88，快活標準時間1秒左右啦。